ހަތަރުވަނަ ދައުރުގެ 210 ވަނަ ރަސްމީ ޖަލްސާއަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10، އެހެންނަމަވެސް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ މި އޮންލައިންކޮށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހަ ބޭފުޅުން. އެހެން މިއަދު ކޯރަމް ހަމަ ނުވާތީވެ، މިއަދު ޖަލްސާ އަޅުގަނޑު މި ހިސާބުން ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.